Jungle. కాలం నుంచి వస్తున్న జగై మాతరి బడగ సాంప్రదాయాన్ని సంస్కృతిని అనేక సంవత్సరాల నుంచి కొనసాగిస్తున్నారు. గోండులు ఎన్నో సంవత్సరాల నుంచి పొలాల అమావాస్య అంటే ఎద్దులకి పూజ మహాదేవుని మందిరం వద్ద పూజ నిర్వహించిన అనంతరం పొద్దున జగై మాతరి అనుకుంటూ వెదురు కర్రలతో చేసినటువంటి కోడంగ అంటారు గుర్రాలు, వాటిని తీసుకెళ్తూ నినాదాలు చేస్తూ గ్రామంలో ఉన్నటువంటి దగ్గు కానీ ఇతర జ్వరాలు కావచ్చు, అంటు రోగాలు కావచ్చు, మలేరియా, డైరియా ఇలాంటి రోగాలున్నా అవి వెళ్ళిపోవాలంటూ గ్రామ శివారు పొలిమేర దగ్గర అక్కడ విడిచిపెట్టి నైవేద్యం సమర్పిస్తారు. సమర్పించిన అనంతరము అక్కడ అడవిలో లభించే వనమూలికలను తీసుకొచ్చి వాటిని ఎలాంటి చిన్నపిల్లలు కావచ్చు, పెద్దలకు కావచ్చు, దుష్ట శక్తులు ఉన్న వాటిని మంటలో వేస్తే ఆ పొగలో వెళ్ళిపోతాయని నమ్ముతారు. అలా ఈ సాంప్రదాయాన్ని కొనసాగిస్తున్నారు. నేను మంగం విశ్వంరావు, జంగుబాయ్ ఛానల్. ఈరోజు పొలాల అమావాస్య తర్వాత పొద్దున ఈరోజు జగై మాతరి అనుకుంటూ గ్రామంలో మత్తడిగూడ గ్రామం, మూట్నూరు మండలం, ఆదిలాబాద్ జిల్లాలో ఈరోజు గ్రామ ప్రజలందరూ ఆరోగ్యంగా ఉండాలని, దగ్గులు, ఇతర అంటువ్యాధులు, మలేరియా, డైరియా ఇలాంటి వ్యాధులు రాకుండా ఉండాలంటూ గుర్రాలను తీసుకెళ్ళి శివమార్కై ఊరి పొలిమేర దగ్గర విడిచిపెట్టి అక్కడ నైవేద్యం సమర్పించి తిరిగి వచ్చేటప్పుడు వనమూలికలు తీసుకొచ్చి ఎవరికన్నా ఎలాంటి దుష్ట శక్తులు వచ్చినా ఇంకా ఎలాంటి అనారోగ్యాలు సంభవించినా వాటిని మంటలో వేసి ఆ పొగతో ఉన్నటువంటి చెడు దుష్ట శక్తులు వెళ్ళిపోతాయి. ఇది ఈరోజు మత్తడిగూడ, ఊట్నూరు మండలం, ఆదిలాబాద్ జిల్లా, మత్తడి సుంగుగూడ.
जय माता दी। जय माता दी। लाइन